ఫస్ట్ అంతే. సారీ సారీ ప్రభు, ఇప్పుడే జాయిన్ అయ్యాను అందుకు. పర్వాలేదు పర్వాలేదు. మిస్ సరిత మాతాజీ, ఇప్పుడు మాతాజీ వీళ్ళు ఇద్దరు ఉన్నారమ్మా. సేవిక మాతాజీ ఉన్నారు, శ్రీనివాస్ సేవిక, హరిత మాతాజీ. వాళ్ళని విడిగా నోట్ చేసుకోమంటారా లేదా జస్ట్ ఫర్ ఇన్ఫర్మేషన్? ఇన్ఫర్మేషన్ వీలైతే స్క్రీన్ షాట్ తీసుకోండి మాతాజీ. మాతాజీ తీసుకున్నాం మాతాజీ. వెరీ గుడ్. అదే మాతాజీ తీసుకుంటున్నాం. ఓకే. సో మీరు ఇంకొకరు ఇప్పుడు హ్యాండ్ అందరూ మీరు లోవర్ చేసేయండి. 6 AM వాళ్ళు. నెక్స్ట్ 4 PM వాళ్ళు ఎంతమంది ఉన్నారో హ్యాండ్ రేస్ చేయండి. 6 AM వాళ్ళంతా హ్యాండ్ లోవర్ చేయొచ్చు. 6 AM వాళ్ళంతా హ్యాండ్ లో చేయండి. 1 సెకండ్. 1 2 3 4 5 6 7 8 4 PM వాళ్ళు హ్యాండ్ రైజ్ చేయండి అమ్మా. L1లో 4 PMలో వాళ్ళు. ఇంకెవరైనా ఉన్నారా? 7 మంది వచ్చారా? 7 వచ్చారు. హరిత ఎవరైనా మాతాజీ ఉన్నారు కదా. హరిత మాతాజీ, హరే కృష్ణ మాతాజీ ఒరగంటి దేవిక 4 PM మాతాజీ. హరే కృష్ణ మాతాజీ. ఓకే. పేరు తీసుకో అయితే కౌంట్. మీరు ఎవరైనా హ్యాండ్ రైజ్ చేయలేని వాళ్ళకి ఎవరైనా డిఫికల్ట్ ఉంటే పేరు చెప్పండి, అన్మ్యూట్ చేసుకుని పేరు చెప్పండి అమ్మా. ఓరుగుండి దేవిక చేశారమ్మా. ఓకే. ఓకే. హరే కృష్ణ ప్రభుజీ. అంటే లెవెల్ 1 క్లాస్ 4 కదా అని ఇంక నేను ఇప్పుడు హ్యాండ్ రైజ్ చేయలేదు. ఒకవేళ ఇప్పుడు 7 అయితే జాయిన్ కావచ్చు కదా? ఏం కాదు. 11-1లో 4లో ఉన్నవాళ్ళు మాతా చెప్పేది అంటే 11-1లో 4 బ్యాచ్ లో ఉన్నవాళ్ళు ఇప్పుడు లెవెల్ 2కి వచ్చిన వాళ్ళు కావాలి. ఎంతమంది వచ్చారో చూద్దామని మాతాజీ. ఓకే ఓకే. నాదైతే లెవెల్ 1లో అయితే 4 PM. సారీ, నాకు హ్యాండ్ రైజ్ చేయలేదు. లెవెల్ హరే ఎవరమ్మా? కృష్ణ. మీ పేరేంటమ్మా? దేవిక, ఓరుగంటి దేవిక. చేశారుగా, హ్యాండ్ రైజ్ చేశారుగా. ఓకే ఓకే, థ్యాంక్స్ అండి. శ్రీనివాస్ సేవిక తీసుకున్నావా? వెరీ గుడ్. ఓకే. నెక్స్ట్ మీరు హ్యాండ్స్ లోవర్ చేసేసుకోండి. ఇది మీరు ఊరికినే ఎంతమంది ఏ క్లాస్ నుంచి వచ్చారని కనుక్కోవడానికి అడుగుతున్నాము. అందరూ ఈ క్లాస్కి రావాలనే మా ఉద్దేశం. తప్పనిసరిగా రండి. 7 PMకి రోజు మండే నుండి ఫ్రైడే వరకు 5 days కంటిన్యూస్గా క్లాస్ ఉంటుంది ప్రతి రోజు. ఓకే. సో 7 గంటలకి తప్పనిసరిగా అటెండ్ అవ్వండి అందరూ. 7 PM వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రేస్ చేయండి, చూద్దాం ఎంతమంది ఉన్నారు 7 PM క్లాస్ నుంచి వచ్చిన వాళ్ళు. 7 PMలో ఉన్న వాళ్ళు ఇప్పటికి వచ్చిన వాళ్ళు హ్యాండ్ రైజ్ చేయండి అమ్మా. వెరీ గుడ్. హరే కృష్ణ. 7 సో ఫార్. 10 మంది, చాలా మంది వచ్చారు లెవెల్ 7 PM. హరే కృష్ణ హరే కృష్ణ మాతాజీ. హరే కృష్ణ. నేను పిట్ల నీరజ మాతాజీ నా పేరు. ఓకే. నేను 7 PM బ్యాచ్ మాతాజీ. ఓకే, వెరీ గుడ్. హ్యాండ్ రైజ్ చేయలేదు అందుకని. ఓకే మాతాజీ, కౌంట్ చేద్దాం. ఓకే, వెరీ గుడ్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. నా పేరు భరత్ భూషణ్. 7 PM. వెరీ గుడ్. ఓకే. 7 PM. హ్యాండ్ రైజ్ చేయలేదా? చేయలేదు ప్రభుజీ. ఓకే, సో ఇద్దరు రైజ్ చేయలేదు. సో 13 మెంబర్స్ ఉన్నారు 7 PM నుంచి. వెరీ గుడ్. ఓకే. 14 మెంబర్స్, 12 మెంబర్స్ రైజ్ చేశారు, ఇద్దరు రైజ్ చేయలేదు. సో 14 మెంబర్స్ ఉన్నారు. చూసుకున్నారు కదా. హరిత మాతాజీ, శ్రీనివాస్ సేవిక మాతాజీ. సో మీరంతా హ్యాండ్ లోవర్ చేసేసుకోండి 7 PM వాళ్ళు. ఇప్పుడు 8:30 PM చూద్దాం. అందరూ హ్యాండ్ లో చేశారా? హరే కృష్ణ ప్రభు.
8:30 PM వాళ్ళు కదా వీళ్ళు. ఆ, 8:30. హరే కృష్ణ ఆ, ప్రభు. హరే కృష్ణ. అందరూ 8:30 వాళ్ళు దయచేసి హ్యాండ్ రైజ్ చేయండి. మనకి టోటల్ 63 ఉన్నారు, టాలీ అవ్వాలి టోటల్ మనకి. 60 మన ముగ్గురిని మనం నలుగురు సారీ, 59. నలుగురు మీరు వాళ్ళిద్దరు నలుగురు. 60 మాతాజీ. నలుగురు అవును, అంతేలే మరి 59. 59 మాతాజీ. ఎంతమంది వచ్చారు 8:30 వాళ్ళు? హరే కృష్ణ. అందరూ రైట్ చేయండి. 8:30 వాళ్ళు అందరూ రైట్ చేయండి. హ్యాండ్ రైట్ చేయడం తెలియని వాళ్ళు దయచేసి పేరు చెప్పండి అమ్మా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఆ, నా ఆ, పేరు ఆ. లక్ష్మీ పవిత్ర అండి. ఆ, ఏంటి దేవిక? లక్ష్మీ పవిత్ర. హ్యాండ్ రైట్ చేయలేదా? వస్తున్నాను. ఓకే. సో రికార్డింగ్ స్టార్ట్ చేశాను. సో హరే కృష్ణ మాతాజీ, సారీ అండి. కే భార్గవి కూడా 4 PM టైం బంద్ చేయలేదు చూడండి. రాసుకోరా? ఓకే అలాగే. ఓకే మాతాజీ. అది కాట్ ఇట్లా వచ్చింది. ఎవరు దయచేసి మాట్లాడకండి. ఆ 4 మీరు రాసుకున్న 4 టైంలో కే భార్గవి రాయరా? ఇప్పుడే జాయిన్ అవుతుంది మక్కే. ఓకే, అది ఒక్క రాయరా? ఓకే అండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఓకే. సో అందరూ ధన్యవాదాలు అందరికీ. హ్యాండ్ లోవర్ చేసుకోండి. మాతాజీ తీసుకున్నారు కదా 8:30 ఫోటో కూడా నోట్ చేసుకున్నారు కదా హ్యాండ్స్. శ్రీనివాస్ సేవిక మాతాజీ లేదా హరిత మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. వెరీ గుడ్. సో హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఓకే. సో ఈరోజు ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాసు లెవెల్ 1 ఫినిష్ చేశారు. లెవెల్ 2కి వచ్చిన మీ అందరికీ కూడా స్వాగతం. మరి ఇస్కాన్ మ్యాంగ్లూర్ తెలుగు డిపార్ట్మెంట్ లెవెల్ 2 క్లాస్లో ఉన్నారు అందరూ. మొట్టమొదటి అధ్యాయం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे हरे हरे, हरे हरे राम राम हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో దాదాపు 60 మాతాజీ మ్యూట్ లోకి వెళ్ళిపోయారు. ఉండు. సో ఈ 5 రోజులు
సోమవారం నుంచి శుక్రవారం వరకు క్లాస్ జరుగుతుంది కాబట్టి తప్పనిసరిగా అందరూ ఈ క్లాస్కి 1 గంట సేపు మీ సమయాన్ని వెచ్చించి రావాల్సిందిగా మీ అందరికీ ఒక విన్నపం. తప్పనిసరిగా అందరూ ఈ క్లాస్ని అటెండ్ అవ్వడానికి ప్రయత్నించండి. మరి భగవద్గీత కొంతవరకు చూశారు, కొంత అవగాహన వచ్చింది, కానీ ఇది మీకు ప్రతి శ్లోకం కూడా చెప్పేటటువంటి క్లాసు. సో అందుకని ఈ అవకాశాన్ని వదులుకోకుండా తప్పనిసరిగా అటెండ్ అయ్యి మీరు నేర్చుకోవడం చేయండి. సో ఇప్పుడు స్టార్ట్ చేద్దాము. మొట్టమొదటిది మరి ప్రథమ అధ్యాయం అర్జున విషాద యోగం కదా. సో అది చూద్దాము ఈరోజు. అర్జున విషాద యోగము ఇది మొట్టమొదటి అధ్యాయం మీరు భగవద్గీతలో చూసేది. సో అర్జున విషాదే. సో ఫస్ట్ అర్జునుడు ఈ రణరంగం చూపిస్తారు. ఈ ఎక్కడ చూసాము అంటే ఇది భారతంలో భగవద్గీతని ఎప్పుడు చెప్పడం జరిగింది? కురుక్షేత్ర యుద్ధ ప్రారంభంలో శ్రీకృష్ణుడు అర్జునుడికి చెప్పడం జరిగింది కదా. సో కురుక్షేత్ర యుద్ధం ఎక్కడ జరిగింది అంటే మహాభారతంలో కౌరవ పాండవుల మధ్య జరిగినటువంటి సంగ్రామం. సో ఇక్కడ మరి తన యొక్క బంధువుల్ని వాళ్ళందరినీ చూసి కూడా అతని ఏ రకంగా అతను వీళ్ళందరినీ నేను ఎలా చంపాలి, నా గురువులు, నా తాతలు, నా సోదరులు వీళ్ళంతా ఉన్నారు, వీళ్ళని ఏ విధంగా చంపాలి అనేటటువంటి ప్రశ్న వెంటనే అతనికి ఉదయించి ఏం జరుగుతోంది, నేను వీళ్ళందరినీ చంపుతున్నానా నా వాళ్ళను అంటూ అతనికి ఆవేదన, అర్జునుడు ఏ రకంగా ఆవేదన చెందాడు. ఆవేదన చెంది దాంతో ఏం చేయాలో తెలియని పరిస్థితిలోకి అతను రావడం జరిగింది. సో అలాంటి సమయంలో ఈ భగవద్గీతని చెప్పడం జరిగింది. ఈ భగవద్గీత మరి ఎక్కడ అంటే భీష్మ పర్వంలో, భారతంలో భీష్మ పర్వంలో 25వ అధ్యాయం నుంచి 42వ అధ్యాయం వరకు 18 అధ్యాయాలుగా చెప్పడం జరిగిందన్నమాట ఈ భగవద్గీత. సో మొట్టమొదటగా ధృతరాష్ట్ర ఉవాచతో ప్రారంభం అవుతుంది. సో చూద్దాము. ధృతరాష్ట్రుడు ఆయన యొక్క రథసారథి సంజయుడు. సో సంజయుడు వ్యాస మహర్షికి ప్రియ శిష్యుడు. సో సంజయుడికి ఈ రాజభవనంలో ఉన్నప్పటికీ కూడా యుద్ధంలో జరిగేదంతా కూడా చాలా స్పష్టంగా ఒక సినిమా తెర మీదో టీవీ స్క్రీన్ మీదో కనిపించినట్టు కనిపిస్తోంది. ఎందుకంటే వ్యాస మహర్షి యొక్క అనుగ్రహం వల్ల, ఆయన యొక్క శిష్యుడు కావడం వల్ల. సో సంజయుడు ఇక్కడే ఉండి ధృతరాష్ట్రుడి చెంతనే రాజభవనంలో జరిగేదంతా కూడా వివరించగల అవకాశం అతనికి ఉన్నది. సో ధృతరాష్ట్రుడు సంజయుడిని అడుగుతున్నాడు, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమ కుర్వత సంజయ. సో సంజయ, ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలో మరి నా వాళ్ళు మామక పాండవ, నా వాళ్ళు పాండవులు ఇద్దరూ కూడా మరి యుయుత్సవ సమావేత, ఉత్సాహంతో సమావేశమయ్యారు. కిమకుర్వత సంజయ, ఏం చేస్తున్నారు సంజయ అని అడుగుతున్నాడు. సో ధర్మక్షేత్రమైన కురుక్షేత్రం, ఫస్ట్ ఆఫ్ ఆల్ ధర్మక్షేత్రం అని ఎందుకు పేరు వచ్చింది దీనికి, కురుక్షేత్రానికి? ఎవరైనా చెప్పగలరా? హ్యాండ్ రేజ్ చేయండి మీకు ఎవరైనా చెప్పగలిగిన. భువన మాతాజీ. హరే కృష్ణ. అంటే మాతాజీ అక్కడ దేవతలు యజ్ఞ యాగాదులు చేస్తుంటారని. ఓకే, ఇంకెవరైనా చెప్పగలరా? సో అది అంటే స్థలం యొక్క మహత్యం అన్నమాట. ఈ కురుక్షేత్ర స్థలంలో ఎప్పుడు కూడా ధర్మవంతమైన కార్యాలు జరుగుతున్నాయి. సో ఆ క్షేత్రానికి న్యాయాన్ని, ధర్మాన్ని కూడా నిలిపేటటువంటి క్షేత్రం అని ఒక పేరున్నది. అందుకని ధర్మక్షేత్రము, ఆ కురుక్షేత్రము అని చెప్తారు. సో అటువంటి ధర్మక్షేత్రం అయిన కురుక్షేత్రంలో
సమవేత యుయుత్సవ, సమావేశమయ్యారు ఉత్సాహంగా. మామక నా వాళ్ళు. సో ఇక్కడ మరి మామక పాండవాలు, నా వాళ్ళు పాండవులు అనడంలో ఈ ధృతరాష్ట్రుడి యొక్క మనస్తత్వం గురించి ఏం తెలుస్తోంది? ఎవరైనా ఆన్సర్ చెప్పగలిగితే క్విక్గా చాట్ బాక్స్లో టైప్ చేయండి. చూద్దాం క్విక్గాను. తర్వాత ఆ మాట కూడా వాడాడు కదా. సో దాని ఉద్దేశం యుద్ధానికి కిమకుర్వత సంజయ, ఏం చేస్తున్నారు సంజయ, ఏం చేస్తారు? యుద్ధానికి వెళ్ళిన వాళ్ళు అది యుద్ధభూమి, యుద్ధరంగం, క్రీడారంగం కాదు ఏదో ఆటలాడుతూ ఉండడానికి. యుద్ధరంగంలో ఉన్న వాళ్ళు ఏం చేస్తారు? వెళ్ళి యుద్ధం చేస్తారు. తెలిసి కూడా అడుగుతున్నాడు అంటే అర్థం ఏమిటి? అతని యొక్క ఆందోళన, ఒకవేళ ఈ ధర్మక్షేత్రమైన కురుక్షేత్రంలోకి వెళ్ళారు, ఏమైనా వీళ్ళకి మనసు మారిందేమో, అక్కడికి వెళ్ళిన తర్వాత కొంచెం విషయం తెలుసుకున్నారేమో, ఏమైనా తన పుత్రులు ఏమైనా మనసు మార్చుకున్నారేమో అని ఒక ఆశ. రెండు, ఇటువంటి ధర్మక్షేత్రమైన కురుక్షేత్రంలో అన్యాయానికి మారుపేరుగా ఉన్న మనం గెలుస్తామా అనేటటువంటి ఆందోళన. ఈ రెండు కూడా కనిపిస్తున్నాయన్నమాట ఆ ప్రశ్నలు. సో అది. సో మామక పాండవ అనే మాట వాడడంలో ఉద్దేశం ఏమిటి అంటే కపట బుద్ధి, స్వార్థ బుద్ధి కనిపిస్తోంది. నందిని మాతాజీ వెరీ గుడ్, డిఫరెన్షియేట్ చేస్తున్నారు. స్నికిత వెరీ గుడ్, వాళ్ళు నా చిల్డ్రన్ కాదని, ఎక్సలెంట్, వెరీ గుడ్. కాళేశ్వరి మాతాజీ పాండవులని వేరు చేసి మాట్లాడారు ధృతరాష్ట్రుల వారు, వెరీ గుడ్. కౌరవుల మీద వ్యామోహం, ప్రేమ, తన పుత్రుల పట్ల సో అందరూ చక్కగా చెప్పారు. సో తన పుత్రుల పట్ల మాత్రమే వాత్సల్యం, స్వార్థం కనిపిస్తోంది, వేరు భావం కనిపిస్తోంది. మరి తన తమ్ముడి సంతానమైన వాళ్ళు పాండవులు, వీళ్ళు నా వాళ్ళు అనే భావంతో ధృతరాష్ట్రుడు అటాచ్మెంట్ అంటే శారీరక అటాచ్మెంట్ ఫుల్గా ఉన్న మనిషిగా, వ్యక్తిగా మనకు అర్థమవుతుంది అనమాట అక్కడ. సో ఈ రకంగా ధృతరాష్ట్రుడు చెప్పడం జరిగింది. సో నెక్స్ట్ శ్లోకాలో ఇలా అడిగినప్పుడు సంజయుడు చెప్తున్నాడు. ఏమని అడిగాడు కదా, ఏం చేస్తున్నారు అని చెప్పేసి. దానికి సంజయుడు సమాధానం చెప్తున్నాడు. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యం ఉపసంగమ్య రాజా వచనమబ్రవీత్. సో రాజా, ఇలా వ్యూహాత్మకంగా ఉన్న ఈ పాండవ సైన్యం చూసి దుర్యోధనుడు మరి తన గురువైన ఆచార్యం ఉపసంగమ్య అంటే తన గురువైన సమీపించాడట ఆచార్యుడిని. ఎవరు ఆచార్యుడు ఇక్కడ? వాళ్ళ ఆచార్యులు గురువులు ద్రోణాచార్యులు కదా. ఆయన్ని సమీపించి రాజా అంటే దుర్యోధనుడు వచనం అబ్రవీత్, ఈ మాటలు పలికాడు, వచనాలు మాటలు అబ్రవీత్ పలికాడు అని చెప్తున్నారు. సో వ్యూహాత్మకంగా నిలిపిన పాండవ సైన్యం. సో ఇక్కడ వ్యూహాత్మకంగా అంటే సైన్యాన్ని ఇదివరకు ఇష్టం వచ్చినట్లు మరి నిలుపుతారా? లేదు. వాళ్ళ ఒక ప్లాన్ ప్రకారం ఒక్కొక్క ఎవరు ముందు ఉండాలి, ఎవరు నెక్స్ట్ రో, ఎవరు ఆ పైరో, ఒక్కొక్క గ్రూప్స్గా ఇదొక వ్యూహం, అదొక వ్యూహం, అదొక వ్యూహం. మీరు వినే ఉంటారు పద్మ వ్యూహం అనే దాంట్లోకి అభిమన్యుడు మరి అంతటి వీరుడు వెళ్ళి కూడా అతనికి బయటికి రావడం అక్కడి నుంచి తెలియక మరి అతను అక్కడ మరణించడం జరిగింది. సో అలా వాళ్ళు వ్యూహాలుగా పెట్టి ఆ వ్యూహంలో ఫస్ట్ లేయర్లో ఎవరు, సెకండ్ లేయర్లో ఎవరు, థర్డ్ లేయర్ ఎవరు, అట్లా వాళ్ళు ఆ వ్యూహాలను పన్నుతారు. సో అది ఛేదించుకుని వెళ్ళడం చాలా కష్టం. అంటే ఆ వ్యూహాలన్నిటినీ పడగొట్టుకుంటూ వాళ్ళనందరినీ కూడా గెలిచి ముందుకు వెళ్ళగలుగుతూ ఉండాలన్నమాట. సో ఆ రకంగా వాళ్ళు వ్యూహాలు పన్నుతూ ఉంటారు. సో అంత వ్యూహాత్మకంగా ఉన్న పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు గురువు గారి దగ్గరికి వెళ్ళి ఈ రకంగా మాట్లాడడం ప్రారంభించాడట. ఏమని? పశ్యైతాం పాండుపుత్రాణం ఆచార్యం మహతీం చము వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత. సో గురువర్య, మీ ప్రియ శిష్యులైన ద్రుపదపుత్రుడితో ఇంత వ్యూహాత్మకంగా ఉన్న ఈ పాండవ సైన్యాన్ని చూడు అంటున్నారు. పశ్యైతాం పాండుపుత్రాణ, చూడు పాండుపుత్రులను. ఆచార్య, గురువుగారు పాండుపుత్రులను చూడండి, వాళ్ళ మహా సైన్యాన్ని చూడండి. వ్యూఢాం, ఎంత వ్యూహాత్మకంగా ఉన్నదో. ద్రుపదపుత్రేణ తవ శిష్యేన, మీ శిష్యుడైన ద్రుపదపుత్రుడే దీనిని ఈ రకంగా
పెట్టాడు ఈ వ్యూహాత్మకంగా వాళ్ళ సైన్యాన్ని అనే మాట చెప్పడం జరిగింది. ఇక్కడ మనకేమర్థం అవుతుంది? ద్రుపద పుత్రుడు ఎవరు? దృష్టద్యుమ్నుడు కదా, ఆయన ద్రౌపది సోదరుడు. ఈ ద్రుపద పుత్రుడు మరి ద్రుపదుడు ద్రోణుడు కూడా మొదటి నుంచి వాళ్ళు అంతగా ఉదయ శత్రువులు. అయితే చివరికి ద్రుపద పుత్రుడైన దృష్టద్యుమ్నుడికి మరి ద్రోణాచార్యుడు విలువిచ్చి నేర్పడం జరిగింది. సో మీ శిష్యుడే కదా. మరి ఎంత అంటే ఇక్కడ దుర్యోధనుడు ఈ మాటలో కొంత అవహేళన కనిపిస్తోంది. మీరు నేర్పిన విద్యను మీ మీదే ప్రయోగిస్తున్నాడు అనేటటువంటి భావం కనిపిస్తోంది అన్నమాట. అంతేకాకుండా మరి ఇంత వ్యూహాత్మకంగా పెట్టాడు. మరి మీరు ఈ శిష్యవాత్సల్యంతో అవతల వాళ్ళంతా పాండవుల మీద వాత్సల్యంతో మీరు అంటే ఎక్కడ ద్రోణాచార్యుడు పక్షపాతంతో సరిగ్గా ఆయన యుద్ధంలో పాల్గొనలేరేమో అనే భయం కూడా దుర్యోధనుల్లో ఉన్నది. అందుకని ఈ మాట కూడా వాడారు. మీ ప్రియ శిష్యుడైన ద్రుపద పుత్రుడు చూడండి ఎంత వ్యూహాత్మకంగా ఈ సైన్యాన్ని పెట్టాడు అని చెప్పి. సో ఆ తర్వాత 4th శ్లోక చూద్దాం. సో మీరు కొన్ని శ్లోకాస్ మాత్రమే చూశారు ఫస్ట్ క్లాస్లో, మీకు కొంత ఐడియా వచ్చింది, మంచిదే. కానీ ఎన్నో శ్లోకాస్ మనం చూడని ఉంటాయి ఫస్ట్ లెవెల్లో. సో ఈ క్లాస్లో మీకు ఆ ఛాన్స్ దొరుకుతుంది. సో ప్రతి శ్లోకం కూడా మనం చూస్తాము, దాని అర్థం కూడా మనం చూస్తాం. సో 4th శ్లోక నెక్స్ట్ ఏమంటున్నారంటే, అత్ర శూరా మహేశ్వాస భీమార్జున సమాయుధి యుయుధానో విరాటశ్చ ద్రుపదశ్చ మహారథః. ఈ సైన్యంలో మరి భీమార్జునులతో సమానంగా యుద్ధం చేసే శూరులు ఉన్నారు చెప్తున్నాడు కదా గురువు గారికి దుర్యోధనుడు. చూసారా మీ ప్రియ శిష్యుడు ద్రుపద పుత్రుడు ఎంత బాగా ఈ సైన్యాన్ని వ్యూహాత్మకంగా పెట్టాడో, మీరు నేర్పిన విద్యతో. ఆ మాట అనలేదు, కానీ ఆయన భావం అదనమాట, మీరు నేర్పిన విద్యను మన మీదే ప్రయోగిస్తున్నాడు అని. సో ఇక్కడ ఇంకా ఏమంటున్నాడంటే, భీమార్జునులతో సమానంగా యుద్ధం చేసే శూరులు చాలా మంది ఉన్నారు. యుయుధానుడు, విరాటుడు, ద్రుపదుడు, మరి మహారథులు, ఇటువంటి మహారథులందరూ కూడా ఉన్నారు అంటున్నారు అన్నమాట. సో వీళ్ళంతా కూడా మరి చాలా గొప్ప వీరులు అని దుర్యోధనుడు అంటున్నాడు. ఇంకా దృష్టకేతుశ్చేకితాన కాశీరాజశ్చ వీర్యవాన్ పురుజిత్ కుంతిభోజశ్చ శైబ్యశ్చ నరపుంగవః. సో దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తుడు, కుంతిభోజుడు, శైబ్యుడు వంటి శూరులైన మహాయోధులు కూడా ఉన్నారు. అందరినీ పేరు పేరున ఈ యోధులు చాలా మందిని చెప్తున్నాడు అనమాట. యుధామన్యుశ్చ విక్రాంత ఉత్తమౌజాశ్చ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాశ్చ సర్వ ఏవ మహారథాః. సో పరాక్రమవంతుడైన యుధామన్యుడు, శక్తిశాలి అయిన ఉత్తమౌజుడు, సుభద్రా తనయుడైన అభిమన్యుడు, ద్రౌపదీ కుమారులు, ఉపపాండవులు, వీళ్ళంతా కూడా మహారథులు, వీళ్ళంతా కూడా ఉన్నారు. అస్మాకం తు విశిష్టాయే తాన్ని భోజద్విజోత్తమ తాన్ని బోధాద్విజోత్తమ నాయకా మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. సో ఇక బ్రాహ్మణోత్తమ, ద్విజోత్తమ అంటే ద్విజుడు అంటే బ్రాహ్మణుడు అనమాట. ఇక మన వైపు ఉన్న వాళ్ళెవరో మీకు చెప్తాను, మన వైపు ఉన్న నాయకులు సుప్రసిద్ధుల గురించి కూడా మీకు చెప్తాను. ఇప్పటి వరకు పాండవుల వైపు ఉన్న వాళ్ళందరినీ కూడా చాలా మందిని పేరు పేరున చెప్పాడు, వీళ్ళంతా మహారథులే అని. ఇప్పుడు మన వైపు ఉన్న వాళ్ళని కూడా చెప్తాను అంటున్నాను. దీనిని బట్టి మీకు ఏమర్థం అవుతుంది? దుర్యోధనుడి యొక్క మనస్తత్వాన్ని గురించి ఏమర్థం అవుతుంది? అతని మానసిక స్థితి ఎలా ఉన్నది, ఎందుకు వీళ్ళ వైపు ఇంతమంది గొప్ప గొప్ప వీరులు ఉన్నారు అంటున్నాడు. ఇప్పుడు మన వైపు ఉన్న వాళ్ళని గురించి కూడా చెప్తాను వినండి అంటున్నారు. ఎందుకు? ఆయన చెప్పాలా? ద్రోణాచార్యుడు ఆయన సేనాధిపతి, ఆయన గొప్ప, వీళ్ళందరికీ నేర్పించిందే ఆయన. ఆయనకు తెలుసు ఎవరు ఏ పక్షాన ఉన్నారు, ఎవరి వైపు ఎవరున్నారు అన్నది ఆయనకు తెలియక. కానీ ఎందుకంటున్నాడు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో ఆన్సర్ పెట్టండి, చూద్దాము. సో ఇప్పుడు మన వైపు ఉన్న గొప్ప వాళ్ళు ఎవరో కూడా చెప్తాను అని చెప్పి చెప్పడం మొదలు పెట్టాడు. ఏమని? భవాన్ భీష్మశ్చ కర్ణశ్చ కృపశ్చ సమితింజయః అశ్వత్థామా వికర్ణశ్చ సౌమదత్తిస్తథైవ చ. సో యుద్ధంలో ఎప్పుడు కూడా విజయాన్ని సాధించే
భీష్ముడు, మీరు, కర్ణుడు, కృపాచార్యులు అంటే ఎవరు? ద్రోణాచార్యుడికి ఆయన భార్యకు సోదరుడు అనమాట. సమితింజయ, అలాగే అశ్వత్థామ, మీరందరూ ప్లస్ అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడి కుమారుడైన భూరిశ్రవుడు, వీళ్ళంతా కూడా మన సైన్యంలో ఉన్నారు అని చెప్పి చెబుతున్నారు. సో అది భూరిశ్రవుడు అంటే బాహ్లీక రాజు, ఆయన యొక్క తనయుడు అనమాట ఈ సోమదత్తుడు అనే ఆయన. సో అది. సో ఇవన్నీ ఇప్పుడు వాళ్ళ వైపు ఉన్న గొప్ప వాళ్ళందరి గురించి చెప్తున్నాడు. అన్యే చ బహవః శూరా మదర్థే త్యక్త జీవితాః నానా శస్త్ర ప్రహరణాః సర్వే యుద్ధ విశారద. అన్యే చ, ఇంకా ఇతరులు కూడా ఉన్నారు, బహవ, చాలా మంది. ఎవరు? శూరులు. ఇంకా వీళ్ళే కాదు, మన వైపు ఇంకా చాలా మంది శూరులు ఉన్నారు. మదర్థే, నా కోసం త్యక్త జీవితాన్ని కూడా త్యాగం చేయడానికి సిద్ధంగా ఉన్న వాళ్ళు ఉన్నారు. నానా శస్త్ర ప్రహరణ అంటే ఎన్నో ఆయుధాలు ధరించిన వాళ్ళు, సర్వులు, విశారదులు ఉన్నారు మన వైపు అని చెప్పి. ఇంకా నెక్స్ట్ ఏమంటున్నారు? అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమే తేషాం బలం భీమాభిరక్షితం. సో మన సైన్యం ఎలా ఉంది? అపర్యాప్తం అంటే అపరిమితం, అంటే లెక్కబెట్టలేనంత పెద్దది, లిమిట్లెస్ అనమాట. తదస్మాకం, మనందరి యొక్క సైన్య బలం అపరిమితంగా ఉన్నది. తదస్మాకం బలం భీష్మాభిరక్షితం, పైగా మన సైన్యాన్ని భీష్ముడు రక్షిస్తున్నాడు. భీష్ముడు రక్షిస్తున్నటువంటి మన సైన్యం ఎలాంటిది అంటే అపరిమితమైనది, లిమిట్లెస్, అంత పెద్ద సైనిక బలం ఉన్నది మనకి. పర్యాప్తం త్విదమే తేషాం, పర్యాప్తం అంటే మితంగా ఉంది, పరిమితం. ఎవరి త్విదమే తేషాం, కానీ ఈ వాళ్ళు వీరి యొక్క బలం, సైనిక బలం పర్యాప్తం అంటే లిమిటెడ్గా ఉంది. ఎవరు వీరు అంటే ఇక్కడ పాండవుల యొక్క సైనిక బలమేమో లిమిటెడ్గా ఉన్నది, మనదేమో అపరిమితం, అన్లిమిటెడ్గా ఉంది అంటున్నాడు. పాండవులు భీమాభిరక్షితం, భీముడిచే రక్షింపబడే పాండవ సైన్యం పరిమితంగా ఉంది. భీష్ముడిచే రక్షింపబడే మన సైన్యం అపరిమితంగా ఉన్నది అని చెప్పి చెప్తున్నాడు అనమాట. సో ఇదంతా కూడా ద్రోణాచార్యుడికి తెలియని విషయం ఏమి కాదు, ఆయనకు అన్నీ తెలుసు. కానీ ఆయన చెప్తున్నాడు. ఎందుకు ఇవన్నీ చెప్తున్నాడు అనేది ప్రశ్న. చాట్ బాక్స్ లో ఆన్సర్స్ ఒక్కసారి చూద్దాము. కొన్ని ఆన్సర్స్ వచ్చాయి. అటెండెన్స్ కూడా పెట్టారు ప్రభుజీ, అందరూ దయచేసి అటెండెన్స్ తీసుకోండి. దుర్యోధనుల్లో ఓటమి భయం మరియు రాజనీతి కూడా కనిపిస్తోంది. వెరీ గుడ్. అహంకారం కరెక్ట్, వెరీ గుడ్. కాళేశ్వరి మాతాజీ పెట్టారు. భువన మాతాజీ ఓటమి భయం, వెరీ గుడ్. హరే కృష్ణ. సో భయపడుతున్నాడనమాట పాండవులను చూసి. ఇంత గొప్ప వీరులు ఉన్నారు, భీమార్జునులతో సమానులు అంటూ అందరినీ పేరున చెప్పి మళ్ళీ సంభాళించుకుంటున్నాడు. మన వైపు కూడా ఉన్నారు, ఎంతో పెద్దది మన సైన్యం, వాళ్ళది చిన్న సైన్యం, లిమిటెడ్. మన వైపు మీరు, భీష్ముడు, ఈ గొప్ప గొప్ప వాళ్ళంతా, కర్ణుడు, అపజయం అనేది తెలియని వాళ్ళు మీరందరూ మన వైపు కూడా ఉన్నారు అంటున్నాడు. ఇంకేమంటున్నాడు? అయనేషు చ సర్వేషు యదా భాగం అవస్థితాః భీష్మమేవాభిరక్షంతు భవంతా సర్వ ఏవ హి. సో ఈ సేనా వ్యూహం ద్వారాల్లో మీరందరూ కూడా మీ ముఖ్య స్థానాలలో యథాభాగం అవస్థిత, మీ ప్లేసుల్లో మీరు వెళ్ళి స్థితులై ఉండండి, అంటే సెటిల్ అవ్వండి, వెళ్ళి మీ స్థానాల్లో ఉండండి. భీష్మవే అభిరక్షస్తు, భీష్ముడికి రక్షణగా మనం అందరూ ఉండాలి, అంటే సపోర్ట్గా. వీళ్ళంతా భీష్ముని రక్షించే వాళ్ళు అంతటి వాళ్ళు కాదు, కానీ ఏమిటంటే మన అందరం ఆయనకి ఆ రకంగా సపోర్ట్ ఇవ్వాలి. భవంత సర్వ ఏవహి, మీరందరూ, భవంత అంటే మీరందరూ, సర్వులు, ఏవహి నిశ్చయంగా, తప్పనిసరిగా. అంటే ఇక్కడ రాజు యొక్క క్వాలిటీ చూపిస్తున్నాడు, రాజులాగా ఏం చేయాలో చెప్తున్నాడు అనమాట. అక్కడ గురువు గారికి కూడా ఆయన
మరి సేనాధిపతి లెవెల్లో ఉన్నా కూడా ఆయన గొప్ప వీరుడైన గురువైన తను రాజు కాబట్టి మీరంతా కూడా మీ ముఖ్య స్థానాల్లో ఉండి మీ మన పితామహుడైన భీష్ముడికి రక్షణ ఇవ్వండి. అంటే ద్రోణాచార్యుడికి కూడా మీ రక్షణ ఉపయోగం భీష్ముడికి అనేటటువంటి గౌరవం ఇవ్వాలి, ఆయనకి ఆ ఫీలింగ్ రావాలి అనే ఉద్దేశం కూడా ఉన్నదన్నమాట. మరి ఆయన భీష్ముడు కదా అందరికీ అక్కడ హెడ్గా ఉన్నారు. సో ద్రోణాచార్యుడు ఆ భావం ఆయనకి రాకూడదు అనే ఉద్దేశంతో మీరు కూడా వెళ్ళి మీరు భీష్మాచార్యుడికి రక్షణగా ఉండండి అని చెప్పడంలో అర్థం అదనమాట. అంటే మీకు ఆ సామర్థ్యం ఉన్నది, భీష్మాచార్యుడికి రక్షణ మీరు కల్పించగలరు అన్నట్లుగా. తస్య సంజనయన్ హర్షం కురు వృద్ధా పితామహః సింహనాదం వినోద్యైచ్చై శంఖం దద్మౌ ప్రతాపవాన్. సో అప్పుడు కురువృద్ధుడెవరు? భీష్మ పితామహుడు. ఆయన ఈ భీష్మ పితామహుడని భీష్ముడు దుర్యోధనుడికి ఆనందాన్ని సమకూర్చాలని చెప్పేసి సింహగర్జనలాగా ధ్వని వచ్చే ఒక శంఖాన్ని గట్టిగా, శంఖం దద్మౌ ప్రతాపవాన్ అంటే పరాక్రమవంతుడైన భీష్ముడు దద్మం అంటే ఊదాడట. ఏమిటి? శంఖాన్ని. సింహనాదం వినోద్యోచ్చాయి అంటే సింహనాదంలాగా అనిపించేటట్లుగా శంఖాన్ని గట్టిగా ఈ ప్రతాపవంతుడైన భీష్ముడు శంఖాన్ని పూరించాడు. ఎందుకు? తస్య సంజనయన్ హర్షం, అతనికి సంతోషాన్ని కలిగించాలి అని చెప్పేసి కురువృద్ధుడు పరాక్రమవంతుడైన భీష్ముడు సింహనాదంలాగా శంఖాన్ని అంటే చూస్తూ, అంటే దుర్యోధనుడికి ఉత్సాహం కలిగించాలి, సంతోషం కలిగించాలి, ఏమైనా భయపడుతున్నాడేమో అని చెప్పేసి భీష్ముడు గట్టిగా శంఖాన్ని పూరించడం జరిగింది. తతఃశంకాశ్చ భేర్యశ్చ పణవానక గోముఖాః సహసైవాభ్యహన్యంత సశబ్దస్తుములోభవత్. సో వెంటనే ఆ తర్వాత ఎప్పుడైతే భీష్మాచార్యుడు శంఖాన్ని పూరించాడో ఆ తరువాత వెంటనే మరి శంఖాలు, భేరులు, ఈ గోముఖాలు ఇవన్నీ కూడా సహసైవాభ్య హన్యంత, సో ఒక్కసారిగా మ్రోగింపబడ్డాయట. ఈ శబ్దాలన్నీ కూడా సంఘటిత శబ్దాలు, అంటే ఈ కంబైన్డ్ సౌండ్స్ తుములో భవత్ ఎలా ఉన్నాయి అంటే బాగా స్ట్రాంగ్గా మరి ఎంతో భయంకరంగా ఉన్నాయి. ఇవన్నీ సంఘటితమయ్యేసరికి, కలిసేసరికి శబ్దాలన్నీ ఒకసారి సౌండ్ కూడా భయంకరంగా ఉన్నది అంటున్నారు. తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవ పాండవశ్చైవ దివ్యౌ శంఖౌ ప్రదద్మతుః. సో అప్పుడు తెల్లని తతశ్వేతైర్హయైర్యుక్తే తెల్లని గుర్రాలతో ఉన్న మహతి ఆ రథంలో కూర్చుని స్థితులై మాధవ పాండవశ్చైవ, మాధవుడు శ్రీకృష్ణుడు, పాండవుడు అంటే ఇక్కడ అర్జునుడు, వీళ్ళిద్దరూ కూడా దివ్యౌ శంఖౌ ప్రదద్మతు దివ్య శంఖాలను పూరించారు. ఏమిటి వాళ్ళ శంఖాల పేర్లు? హరే కృష్ణ. అందరూ నేమ్స్ ఇస్తున్నారు. నంబర్స్ ఇవ్వాల్సిన అవసరం ఏమి లేదే. నంబర్స్ దేనికి ఇస్తున్నారు అందరూ? ఆల్రెడీ మీ నంబర్స్ అన్ని హరే కృష్ణ ఫోన్ నెంబర్లు పెడుతున్నారు, క్రాస్ చెక్ చేసుకున్నారు వాళ్ళు. ఇందాక మార్నింగ్ ఇందాక క్లాస్ ముందు చెప్పాను మాతాజీ, అంటే పేరు అది టాలీ అవుతుందని నెంబర్ అంటే వద్దంటారు. వాళ్ళిద్దరూ తీసుకున్నారు. శ్రీనివాస్ సేవిక మాతాజీ ఎవరు చెప్పలేదు, చాట్ బాక్స్లో అవన్నీ స్క్రీన్ షాట్ తీసుకోండి అమ్మా. ప్లీజ్ కంటిన్యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ఓకే, సో అది కూడా వాళ్ళ శంఖాలను పూరించారు. సో వాళ్ళ శంఖాల పేర్లు ఎవరైనా చెప్పగలరా? మరి అర్జునుడి మాతాజీ. హరే కృష్ణ. శ్రీకృష్ణ మాతాజీ పాంచజన్యం. వెరీ గుడ్. పాంచజన్యం. అర్జునుడిది దేవదత్త. వెరీ గుడ్. సో వాళ్ళ శంఖాలను ఎప్పుడైతే భీష్ముల వారు ఈ శంఖాన్ని పూరించారో వీళ్ళిద్దరు కూడా తెల్లని గుర్రాలు ఉన్న ఈ రథంలో వాళ్ళు ఆసీనులై వాళ్ళిద్దరూ కూడా వాళ్ళ శంఖాలను వాళ్ళు పూరించడం జరిగింది అని చెప్పి చెప్తున్నారు. సో నెక్స్ట్ శ్లోక
లో మిగిలిన వాళ్ళ వాళ్ళు పూరించడం కూడా చెప్తారు. పాంచజన్యం హృషికేశో దేవదత్తం ధనంజయ పౌండ్రం దద్మౌ మహాశంఖం భీమకర్మ వృకోదర. యా, సో పాంచజన్యాన్ని హృషికేశుడు అంటే అర్థం ఏమిటి? దేవదత్తాన్ని ధనంజయుడు అంటే ఎవరు? హృషికేశ అంటే అర్థం ఏమిటి? హృషికేశ అంటే ఎవరు? దాని అర్థం ఏమిటి ఆ పదానికి? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఋషికేశ అంటే ఇంద్రియాలని జయించిన వాడు. వెరీ గుడ్. ఎవరు ఇక్కడ? కృష్ణుడు మాతాజీ. శ్రీకృష్ణుడు. వెరీ గుడ్. కృష్ణుడు మాతాజీ. హరే కృష్ణ మాతాజీ. కృష్ణుడు మాతాజీ. వెరీ గుడ్, వెరీ గుడ్. ఓకే. ధనంజయ అంటే ఎవరు? అర్జునుడు. ఎందుకు వచ్చింది అర్జునుడు ధనంజయుడు అనే పేరు? పాండవులు కురుక్షేత్ర యుద్ధం గెలిచిన తర్వాత వాళ్ళు అశ్వమేధ యాగం చేస్తే ధర్మరాజుకి ఈ అశ్వమేధ యాగం చేస్తే మనం యొక్క ఈ పాపాలు కానీ చెడు అంతా కూడా నశిస్తుంది అనేటటువంటి ఉద్దేశంతో అశ్వమేధ యాగం చేయడానికి పూనుకుంటాడు. అయితే అశ్వమేధ యాగం చేయడానికి చాలా ధనం అవసరం. సో వీళ్ళ దగ్గర ఏదో ఈ రాజ్యం గడపడానికి యుద్ధం అంతా అయిపోయిన తర్వాత అంత ధనం ఖర్చు అయిపోయి ఈ పన్నులు వీటి వల్ల జస్ట్ రాజ్యానికి సరిపడా తప్ప ఎక్స్ట్రా ధనం లేదు ఈ యజ్ఞం చేయడానికి. అప్పుడు శ్రీకృష్ణులు ఆదేశించినట్లు ఉత్తర దిక్కున మరి వాళ్లకు ధనం ఉంటుంది. అది ఏనాడో అక్కడ అందరూ మునులు వాళ్ళంతా కూడా వదిలిపెట్టేసినటువంటి ధనం ఎవరు కూడా తాకలేదు. ఆ రోజుల్లో మనది కానిది అనుకున్నది ఎవరు తీసుకునేవారు కాదు. ఎవరికి వాళ్ళకు ఉన్నది చాలు అనుకునేవారు. సో అక్కడ ఫలానా చోట ఉంటుంది, మీరు అది తెచ్చుకోవచ్చు, అది ఎవరికి చెందనిది, అంతకుముందు ఎన్నో సంవత్సరాల క్రితం నుంచి అది అలా ఉంటుంది అని చెప్పినప్పుడు ఇది భాగవతంలో వస్తుంది మీకు ఈ స్టోరీ. సో అప్పుడు వీళ్ళు వెళ్ళి ఆ సో అర్జునుడు ఎప్పుడు ఈ యాగాలకి ధనం అవసరమైనా అర్జునుడు వెళ్ళి ఆ ధనాన్ని తీసుకొని రావడం జరిగేది. అందుకని ధనంజయుడు అని అర్జునుడికి పేరు అన్నమాట. సో అది సో దేవదత్తాన్ని ధనంజయుడు, పాంచజన్యాన్ని శ్రీకృష్ణుడు, అలాగే పౌండ్రం దద్మౌ మహాశంఖం. పౌండ్రం అంటే పౌండ్రం అనే శంఖాన్ని భీముడు ఊదడం జరిగింది. సో భీముడి యొక్క శంఖం పేరు పౌండ్రం అన్నమాట. మహాశంఖం భీమకర్మ వృకోదర అంటే భీమకర్మ వృకోదర అంటే భోజన ప్రియుడైన భీముడు, ఆయన గొప్ప గొప్ప కార్యాలు కూడా చేసే భీముడు ఆయన పౌండ్రం అనేటటువంటి శంఖాన్ని పూరించాడు అంటున్నారు. ఇంకా మిగిలిన వాళ్ళే కూడా చెప్తున్నారు. అనంత విజయం రాజా కుంతి పుత్రో యుధిష్ఠర నకుల సహదేవశ్చ సుఘోషమణి పుష్పకౌ కాశ్యశ్చ పరమేశ్వాసః శిఖండీ చ మహారథః దృష్టద్యుమ్నో విరాటశ్చ సాత్యకిశ్చ పరాజితః ద్రుపదో ద్రౌపదేయాశ్చ సర్వశః పృథివీపతే సౌభద్రశ్చ మహాబాహు శంఖాన్ దద్ము పృథక్ పృథక్. పృథక్ పృథక్ అంటే మరి వేరువేరుగా అందరూ కూడా వాయించారు, ఊదారు శంఖాలను. అనంత విజయాన్ని యుధిష్ఠరుడు పూరించడం జరిగింది. నకుల సహదేవులు సుఘోషమణి పుష్పకాలు వాళ్ళ యొక్క శంఖాల పేర్లు. అలాగే కాశ్యశ్చ పరమేశ్వాస శిఖండీచ మహారథ మహారథుడైన కాశీరాజు శిఖండి, దృష్టద్యుమ్నుడు మరి ఎవరు? ఈ ద్రౌపది సోదరుడు ద్రుపదుడి పుత్రుడు. ఆయన ఈ మరి ఎంతో వ్యూహాత్మకంగా పెట్టాడు పాండవ సైన్యాన్ని అని ముందే చెప్పాడు కదా దుర్యోధనుడు. ఆ దృష్టద్యుమ్నుడు, విరాటుడు అంటే ఉత్తరాదేవి తండ్రి విరాటరాజు, సాత్యకి ఈయన యదువంశస్థుల్లో ముఖ్యుడు అనమాట. మంచి యుద్ధంలో నైపుణ్యం ఉన్నవాడు. అలాగే పరాజిత అంటే సాత్యకి అంటే వీళ్ళంతా కూడా గొప్ప వీరులు అని చెప్పేసి చెప్తున్నారు. సో అపరాజిత అంటే పరాజయం తెలియని వాళ్ళు అనమాట. ద్రుపదో ద్రౌపదేయాశ్చ అలాగే సర్వశః పృథివీపతే. సో ద్రుపదుడు
సౌభద్రశ్చ అంటే సౌభద్ర కుమారుడు అయినటువంటి సుభద్ర కుమారుడైన అభిమన్యుడు, మహాబాహువులు ఉన్న అభిమన్యుడు. శంఖాన్ దద్ము పృథక్ పృథక్, అందరూ వేరువేరుగా వాళ్ళ శంఖాలను దద్ము వాయించారు, ఊదారు అని చెప్పి చెప్తున్నారు. సో కుంతి పుత్రుడైన ధర్మరాజు అనంత విజయం అనే శంఖాన్ని పూరిస్తే నకుల సహదేవులు సుఘోషం అనే పుష్పకాలను, అలాగే కాశీరాజు, శిఖండి, దుష్టద్యుమ్నుడు, విరాటుడు, జయం తెలియని అపరాజితుడైన సాత్యకి, ద్రుపదుడు, ద్రుపద తనయులు, ద్రౌపది తనయుల్ని ఉప పాండవులు అంట వాళ్ళు, అలాగే గొప్ప బాహువులున్న సుభద్ర తనయుడు అంటే అభిమన్యుడు, వీళ్ళంతా కూడా వాళ్ళ శంఖాలను పూరించారు అంటున్నారు. ఈ శంఖారావం ఎలా ఉంది అంటే ఇంతమంది వీళ్ళంతా శంఖాలు పూరిస్తూ ఉంటే ఆ సౌండ్ మనం ఇమాజిన్ చేసుకోవచ్చు ఎలా ఉంటుంది అంటే, సఘోషోధాత రాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. ఆ శంఖధ్వనులన్నీ కూడా భూమి ఆకాశాలను దద్దరిల్ల చేసేటట్లు హృదయాన్ని వ్యదారయ, ధార్తరాష్ట్రాణం అంటే ధృతరాష్ట్ర పుత్రుల యొక్క హృదయాలను వ్యధ చెందేటట్లు చేశాయి, అంటే కలవరపరిచాయి అన్నమాట. నభశ్చ పృథివీం చైవ, అవి ఆకాశాన్ని భూమిని కూడా తుమ్ములోభ్యనునాదయన్, బ్రద్దలు చేసేటట్టు ఉన్నాయి అని చెప్పి చెప్తున్నారు. ఏది ఆ సౌండ్ ఎలా ఉంది అంటే భూమి ఆకాశాలను దద్దరిల్ల చేసేటట్లుగా ఉన్నది అని చెప్పి వర్ణిస్తున్నారు అనమాట. సో అలా ఉంది, ధృతరాష్ట్ర పుత్రుల హృదయాలను భయపెట్టేటట్లుగా ఉన్నది అని ఆ సౌండ్ని ఆ రకంగా వర్ణించారు. అధవ్యవస్థితాన్ దృష్ట్వా ధాతరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. అప్పుడు పాండురాజైన అర్జునుడు ఈ జెండాపై హనుమంతుడి చిహ్నం ఉంటుంది కదా, మరి కపిరాజు జెండాపై కపిరాజు అంటాం, అది ఆ హనుమంతుడి చిహ్నం ఉన్న జెండాతో రథంలో ధనుర్ ఉద్యమ్య పాండవ, ధనుస్సుని ఎత్తిపెట్టి యుద్ధ సన్నద్ధులై ఉన్న అధవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్. సో చూశాడు, ధార్తరాష్ట్రాన్ అంటే ధృతరాష్ట్ర పుత్రులు అని అర్థం. సో దృష్ట్వా వాళ్ళందరినీ చూచాడట, ఎవరు ఆ ధృతరాష్ట్ర పుత్రుల్ని. ఎక్కడి నుంచి? కపిధ్వజ అంటే హనుమంతుడి జెండా ఉన్న రథం నుంచి చూచి ఆ రథంలో కూర్చుని వీళ్ళందరినీ చూసి గాంధీవాన్ని ఎక్కుపెట్టి ఋషికేశం తదా వాక్యం, శ్రీకృష్ణుడితో ఈ మాటలు ఇదమాహ మహీపతే, అతను ఈ మాటలను ఇలా అన్నాడు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. వాళ్ళందరినీ చూసి మరి మహీపతి అంటే ఎవరు? ఈ భూమికి రాజు అంటే ధృతరాష్ట్రుణ్ణి సంబోధిస్తున్నాడు. సంజయ్ చెప్తున్నాడు కదా జరిగేదంతా ధృతరాష్ట్రుడితో. సో ఆయన్ని మహీపతి అంటూ సంబోధిస్తూ ఈ విషయాన్ని చెప్తున్నాడు. అక్కడ ధనుస్సుని చేతబట్టి బాణాలు విసరడానికి సిద్ధంగా అక్కడ వ్యూహాత్మకంగా ఉన్న ఈ ధృతరాష్ట్ర తనయులను చూసి శ్రీకృష్ణుడితో ఈ మాటలు పలికాడు అంటున్నారు. ఏం పలికాడు చూద్దాం. సో ఇక్కడ ముగ్గురి యొక్క రియాక్షన్ చూసాం మనం. ఒకరేమో మరి మొట్టమొదట ఎవరిది చూసాము రియాక్షను? ముందు మనం ఎవరి రియాక్షన్ చూసాం? ఫస్ట్ ధృతరాష్ట్రుడు. వెరీ గుడ్. నెక్స్ట్ సంజయుడు, దుర్యోధనుడు చూసాం. ధృతరాష్ట్రుడిది ఆందోళన చూసాము, స్వార్థభావం చూసాము. నెక్స్ట్ దుర్యోధనుడిది ఆందోళన, తరువాత మరి రాజనీతి చూసాము, రాజుగా ఎవరేం చేయాలో చెప్పాడు. ఆ తర్వాత తను సంభాళించుకుంటూ మన సైన్యం కూడా చాలా పెద్దది, గొప్పది, మీలాంటి పెద్ద పెద్ద వీరులు అపజయిందే, అతనిలో కూడా ఆందోళన, భయము, తర్వాత ఆచార్యులు వాళ్ళ పట్ల పక్షపాతంతో ఉంటారేమో అనే సందేహం, ఇవన్నీ అతనిలో చూసాం. ఇప్పుడు అర్జునుడి యొక్క మనస్తత్వాన్ని చూస్తున్నాం కదా. అర్జునుడు మరి ఎవరెవరితో యుద్ధం చేయాలి, ఏమిటి అసలు అన్నది ఇప్పుడు అర్జునుడి యొక్క రియాక్షన్ చూస్తాం. సో ఏ రకంగా ముగ్గురు కూడా రియాక్ట్ అయ్యారనేది ఇక్కడ చూస్తాం అన్నమాట.
సో రెడీగా మరి ధనుస్సును చేపట్టి అక్కడ ఉన్న వాళ్ళందరిని చూస్తూ శ్రీకృష్ణుడితో ఇలా అన్నాడట, ఏమని? అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయ మే అచ్యుత యావదేతాన్నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణ సముద్యమే. సేనయోర్ ఉభయోర్ మధ్య, రెండు సైన్యాలు ఉభయ సైన్యాల మధ్యలో రథం స్థాపయం అచ్యుత. అచ్యుత అంటే చ్యుతుడు కానివాడా, అంటే నాశనం లేనివాడా, భగవంతుడా అని అర్థం. అచ్యుత రథం స్థాపించు అంటే రథాన్ని అక్కడ పెట్టు, ఉభయ సైన్యాల మధ్యలో కొంచెం రథం తీసుకువెళ్ళి పెట్టు. యావదేతాన్ నిరీక్షేహం, అక్కడున్న వాళ్ళందరినీ నేను యోద్ధు కామానవస్థితాన్, యుద్ధం చేయాలని వచ్చిన వాళ్ళందరినీ కూడా నేను అక్కడ ఉన్న వాళ్ళందరినీ చూస్తాను. కైర్మయా సహ యోద్ధవ్యం, ఎవరెవరితో నేను యుద్ధం చేయాలో, ఈ రణం ఎవరెవరితో నేను సలపాలో ఈ యుద్ధాన్ని తెలుసుకుంటాను. ఒక్కసారి ఈ రథాన్ని తీసుకువెళ్ళి రెండు సైన్యాల మధ్యలో నిలపవలసింది అని శ్రీకృష్ణుడిని అడిగాడు. సో ఇక్కడ మనకి రెండు సైన్యాలు, మరి శ్రీకృష్ణుడితో ఈ మాట వీళ్ళు ఇక్కడ ఉండటం, ఆయన అడిగిన తర్వాత మరి ఆ మధ్యలోకి తీసుకువెళ్ళమని అడగటం కనిపిస్తోంది. నెక్స్ట్ శ్లోకాసు. యోత్స్యమానానవేక్షేహం య ఏతేత్రా సమాగతాః ధార్తరాష్ట్రస్య దుర్బుద్ధేర్ ఉర్యుద్ధే ప్రియచికీర్షవః. సో దుష్టబుద్ధి ఉన్న ఈ ధృతరాష్ట్ర తనయుడికి దుర్బుద్ధేర్ యుద్ధే, ఆయన కోసం యుద్ధం చేయడానికి యోత్సమానానవేక్షేహం, యుద్ధం చేయడానికి ఎవరు కోరుకుంటూ వచ్చారో వాళ్ళని నేను ఇక్కడ ఎవరెవరు ఇక్కడ సమావేశమయ్యారు, ఈ దుర్మార్గుడైన దుర్యోధనుడికి సహకరించాలనే ఉద్దేశంతో ఇక్కడ సమావేశమైన ఆ మిగిలిన రాజులందరినీ కూడా ఎవరెవరు నేను చూస్తాను. ముందేమన్నాడు? ధృతరాష్ట్రపుత్రులను చూస్తానన్నాడు. ఎవరెవరున్నారో నేను ఎవరితో యుద్ధం చేయాలో చూస్తానన్నాడు. తర్వాత ఆయనకి సహకరించడానికి వచ్చిన మిగిలిన రాజులందరూ ఎవరో కూడా చూస్తాను అంటున్నాడు అనమాట. ఈ దుర్మార్గుడైన దుర్యోధనుడికి సహకరించడానికి వచ్చిన ఈ మిగిలిన రాజులు ఎవరో కూడా చూస్తాను, అక్కడ తీసుకువెళ్ళి పెట్టవలసింది అని అడిగినప్పుడు ఈ రకంగా సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ అని అర్జునుడు అడిగాడు కదా, సో అడిగిన విషయం చెప్పి సంజయుడు అంటున్నాడు, ఏవముక్తో హృషికేశో గుడాకేశేన భారత సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సో ఏవముక్తో హృషికేశు, ఈ రకంగా హృషికేశుడితో పలికి, గుడాకేశుడు అంటే ఎవరు? అర్జునుడు అంటే అర్థం ఏమిటి? ఆ మాటకు అర్థం ఏమిటి? నిద్రను జయించిన వాడు మాతాజీ. సో నిద్రను జయించిన వాడు అంటే అర్జునుడు ఎప్పుడు నిద్రపోడని అర్థం, మెలకుగానే ఉంటాడని. అజ్ఞానం జయించిన వాడు మాతాజీ. కరెక్ట్, వెరీ గుడ్. నిద్రను జయించడం అంటే, నిద్ర అంటే చీకటి కదా. ఆ చీకటి దేనిని సూచిస్తుంది? అజ్ఞానాన్ని సూచిస్తుంది, తమో గుణాన్ని సూచిస్తుంది. కాబట్టి అజ్ఞానాన్ని తమో గుణాన్ని జయించిన వాడు అని అర్థం అన్నమాట గుడాకేశుడు అర్జునుడు. సో ఈ రకంగా ఋషికేశుడితో గుడాకేశుడు అయిన అర్జునుడు పలికినప్పుడు సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వా రథోత్తమ, అప్పుడు ఋషికేశుడు రెండు ఉభయ సైన్యాల మధ్యలో రథాన్ని తీసుకెళ్ళి, ఈ ఉత్తమ రథం, అది మామూలు రథం, ఆ రథం కూడా వాళ్ళు గెలవడానికి ఒక కారణం అని మనం చూస్తాం. సో ఇక్కడ గెలవడానికి కారణాలు ఏమిటి అంటే, మరి జెండాపై ఉన్న కపిరాజు ఆంజనేయుడు, మరి ఈ ఉత్తమ కాండవన దహనం అప్పుడు అగ్నిదేవుడికి సహకరించి అర్జునుడు సహకరించాడు కాబట్టి ఆ అగ్నిదేవుడు మెచ్చి ఈ రథాన్ని ఆయనకి ఇస్తాడన్నమాట ప్రెజెంట్గా. సో ఆ రథం అంత గొప్పది. మరి అలాగే భగవంతుడు స్వయంగా ఉన్నాడు, న్యాయం ఉన్నది, గాంధీవం ఉన్నది, మరి ఆ రోజు ఏకాదశి,
మరి భగవంతుడికి ప్రియమైన రోజు. అలాగే మరి భాగ్యదేవత అయిన లక్ష్మీదేవి, శ్రీకృష్ణుడు ఎక్కడుంటే ఆవిడ అక్కడే ఉంటుంది, భగవంతుడు ఎక్కడుంటే కాబట్టి ఆవిడ ఉన్నది. ఇవన్నీ కూడా విజయానికి సూచనలు. సో అది రెండు సైన్యాల మధ్యలో రథాన్ని, ఉత్తమ రథాన్ని తీసుకువెళ్ళి అక్కడ పెట్టడం జరిగింది. శ్రీకృష్ణుడు అడిగాడు కదా అర్జునుడు అని. పెట్టి ఎక్కడ పెట్టాడు? భీష్మద్రోణ ప్రముఖతః సర్వేషాం చామహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. భీష్మద్రోణ ప్రముఖులందరి సర్వులు, ఆ ప్రముఖులందరి దగ్గర పెట్టడం జరిగింది. అక్కడ ఉన్న రాజులందరినీ చూడు అని చెప్పి ఉవాచ పార్థ చెప్తున్నారు భగవంతుడు ఈ పార్థుడితో. పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. ఇక్కడ సమావేశమైన ఈ గొప్ప రాజులందరినీ, కురువీరులందరినీ కూడా పశ్యైతాన్ చూడు అని చెప్పి చెప్తున్నారు. సో శ్రీకృష్ణుడు అర్జునుడి మాటలు విని రెండు ఉభయ సైన్యాల మధ్యలో ఈ రథాన్ని తీసుకువెళ్ళి పెట్టి, పార్థ ఇక్కడ చేరినటువంటి సమావేశమైన కురు వీరుల్ని అందరినీ కూడా ఒక్కసారి చూడు అని అనడం జరిగింది. అప్పుడు ఎప్పుడైతే ఈ రథాన్ని తీసుకువెళ్ళి అక్కడ పెట్టి అందరినీ కూడా చూడమని అడగడం జరిగిందో, ఇది 24-25 శ్లోకం. తత్రా పశ్యత్ స్థితాన్ పార్థ పితృనధా పితామహాన్ ఆచార్యాన్ మాతులాన్ భ్రాతృన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తథా స్వశురాన్ సుహృదశ్చైవ సేనయోర్ ఉభయోరపి. సో తత్రా పశ్చాత్, అప్పుడు అక్కడ పశ్చాత్ అంటే చూశాడు. ఎవరిని? స్థితులైనటువంటి అంటే నిలబడిన వాళ్ళందరినీ కూడా పార్థుడు అర్జునుడు అందరినీ చూశాడు. పితృనధ పితామహాన్, ఎవరిని చూశాడు? పితృన్ తండ్రులను, అధ మరియు పిత్రామహాన్ తాతలను, ఆచార్యాన్ గురువులను, మాతులాన్ అంటే మేనమామలను, భ్రాతృన్ సోదరులను, పుత్రాన్ పుత్రులను, పౌత్రాన్ మనుమలను, సఖీం స్నేహితులను, తథ అలా అందరినీ కూడా చూశాడు. అలాగే శ్వశురాన్ అంటే మామలు, సుహృదశ్చైవ సుహృదులు అంటే శ్రేయోభిలాషులను, మరియు చైవ అంటే మరియు శ్రేయోభిలాషులను కూడా నిశ్చయంగా చూశాడు అందరినీ. ఎక్కడ? సేనయోర్ ఉభయోర్ అపి, అక్కడ రెండు సైన్యాల మధ్య ఉండి అర్జునుడు చూసింది ఎవరిని అంటే ఇలా తాతలను, తండ్రులను, మేనమామలను, పుత్రులను, మనుమలను, స్నేహితులను, శ్రేయోభిలాషులను చూశాడు. సో అక్కడ ఎవరు శత్రువులు కనిపించట్లా, అందరూ ఇలాంటి వాళ్ళు, తన వాళ్ళు కనిపిస్తున్నారు అన్నమాట. వీళ్ళందరినీ చూశాడు. చూసి అంటే చూసే వాళ్ళ కళ్ళల్లో ఉన్న భావాన్ని, మనసులో భావాన్ని బట్టి మనకు చూసేవాళ్ళు కూడా అనిపిస్తారు. దుర్యోధనుడు కూడా చూస్తున్నాడు మరి తన సోదరుల్ని, ఇంకా తన యొక్క బంధువుల్ని, కానీ వాళ్ళకి అతని శత్రువులాగా కనిపిస్తున్నారు. అర్జునుడికి వాళ్ళు నా వాళ్ళు అనే విధంగా కనిపిస్తున్నారు. సో అది అర్జునుడి సత్వగుణానికి, దుర్యోధనుడి రజోగుణానికి ఉన్నటువంటి డిఫరెన్స్ అన్నమాట. సో ఇద్దరూ మరి సోదరులనే చూస్తున్నారు, ఇద్దరూ బంధువుల్ని చూస్తున్నారు, కానీ ఇద్దరిలో ఉన్నటువంటి తేడా ఎందుకు అంటే వాళ్ళ మనసులో ఉన్న వాళ్ళ గుణాలను బట్టి వాళ్ళకి ఆ డిఫరెన్స్ వచ్చింది. సో వీళ్ళందరినీ చూశాడు. చూసి తాన్ సమీక్ష స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్నిదమబ్రవీత్. సో అక్కడ సమీక్షించి అందరినీ చూసి, కౌంతేయుడు అంటే కుంతిపుత్రుడు ఏమంటున్నాడు అంటే అర్జునుడు తన స్నేహితుల్ని, బంధువుల్ని చూసి సర్వాన్ బంధూన్ అవస్థితాన్, అందరి బంధువుల్ని చూశాడు. అక్కడ ఉన్నటువంటి స్థితులై ఉన్న బంధువుల్ని చూసి కృపయా పరయావిష్టో, దయతో నిండిపోయింది మనసు. విషీదన్ ఇదం అబ్రవీత్, దుఃఖంతో ఈ రకంగా అబ్రవీత్ పలకడం ప్రారంభించాడు. అక్కడ అర్జునుడు అందరినీ, తన బంధువుల్ని సమీక్షించి చూడగానే మనసంతా కృపతో, దయతో, దుఃఖంతో నిండిపోయి విషాదంగా
ఈ మాటలు మాట్లాడడం ప్రారంభించాడు అంటున్నాడు. సో ఏమన్నాడు ఏమిటి అన్నది రేపు క్లాస్లో చూద్దాము. ఈరోజు క్లాసు ఇంతటితో ముగిద్దాము. సో ఇది ప్రతి క్లాసు మీకు ఒక్క క్లాస్ ఉండదు, మీకు వివరంగా చూస్తున్నాం కాబట్టి మనకి 2 క్లాసెస్ మినిమం ఉంటుంది ప్రతి చాప్టరు. సో ఈరోజు ఇక్కడితో ఆపి రేపు కంటిన్యూ చేద్దాం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ప్రశ్నలు ఏమైనా ఉన్నాయా ఎవరికైనా, ఏ విషయమైనా సబ్జెక్ట్లో అయినా